토끼와 나. 토끼는 내 친구예요. 난 무엇을 하든지 토끼와 함께해요. 토끼도 내가 어딜 가든지 따라와요. 언제나 말이죠. 난 토끼와 늘 같이 놀아요. 여름에도 겨울에도요. 난 무엇이든지 내 토끼와 똑같이 나누어요. 내가 밥을 먹고 있으면 토끼는 나를 빤히 쳐다봐요. 우리가 목욕을 마치고 욕조에서 나오면 토끼를 빨랫줄에 널어 몸을 말려주어야 해요. 잘 자라, 귀여운 토끼야. 예쁜 꿈 꿔. 이런, 아침에 일어나 보니 침대가 흠뻑 젖었어요. 엄마는 다 알고 있었어요. 그래서 나를 욕실로 데리고 갔지요. 귀여운 토끼야, 조금만 기다려. 엄마가 깨끗한 새 이불로 갈아줄 거예요. 엄마가 젖은 이불을 세탁기에 넣고 있어요. 나 혼자 옷을 입어서 엄마를 깜짝 놀래게 해줄 거예요. 아, 그런데 이 스웨터는 머리를 잘 빼낼 수가 없어요. 그래도 걱정 안 해요. 엄마는 늘 나를 도와주거든요. 빨리빨리 세탁기 안에서 내 잠옷이 돌아가는 모습을 보고 싶어요. 정말 재밌어요. 색깔들이 서로 섞여 돌아가고 있어요. 엄마, 내 토끼가 물에 빠졌어요. 엄마. 그렇지 않단다, 아가야. 슬퍼하지 마. 내 토끼는 위험하지 않아. 곧 만나게 될 거야. 엄마랑 함께 가보자. 엄마와 나는 토끼를 찾으러 갔어요. 자, 보렴. 내 토끼도 너처럼 깨끗해졌구나. 토끼야, 내가 너를 꼭 안아줄게. 우리 이젠 헤어지지 말자.